안녕하십니까. 오늘은 우리가 자면서 가장 불편하게 느끼는 코골이에 관해서 말씀드리고자 합니다. 이 코골이라는 것은 본인이 컨트롤하고 자제할 수 있는 게 아닙니다. 안 잘 수도 없는 거고, 또 자면 코를 심하게 골아 남의 피해를 주니까 이거를 어떻게 고쳤으면 좋겠는데, 그거를 고칠지 어디서 어떻게 고치는지를 모르고 다 고치는 것이 다 재발되기 때문에 여러분들이 다 포기하고 그냥 잠을 자고 아침에는 또 깨서 잊어버리고 일상생활을 하다가 또 잠에 또 잠들게 되면 불편한 걸 느끼면서 하루하루 그냥 지나게 됩니다. 이것에 대해서 100% 고칠 수 있고 좋은 방법이 있다는 것을 선생님한테 말씀드리고자 오늘 강의를 시작합니다. 코를 하도 심하게 골아 집안이 떠나게 소리가 크게 울려서 옆방에 자는 사람, 같이 자는 사람들, 모든 사람들한테 피해를 주는 경우, 또 심한 경우는 부인이 고통을 못 참고 딴 방을 쓰는 경우, 어린이는 같이 자지를 못하는 경우, 또 본인도 스트레스를 많이 받는 그런 코골이에 관한 겁니다. 또 수면무호흡이 심해서 아래 그린 것 같이 산소 마스크를 끼고 자는 사람들은 굉장히 불편하십니다. 이 산소 마스크의 양압기라는 것은 영어로는 CPAP이라고 그러는데, 이것은 산소통하고 가습기를 병행해서 구강 내에다가 주입시켜 주는 겁니다. 기계로 주입시켜 주기 때문에 숨을 안 쉴 수가 없습니다. 그래서 코골이와 수면무호흡을 완전히 치료를 하지만 환자들이 많이 불편해서 어쩔 수 없는 경우를 말고는, 아주 심한 경우를 말고는 거의 못 끼고 그냥 참고 사시는 경우가 많습니다만, 나중에 나이가 들어서는 참 큰 후유증을 남게 되는 경우가 많습니다. 이거 없이 아주 간단히 고치는 방법이 있습니다. 그것을 소개하려고 여러가지 예문을 들고 여러가지 설명이 조금 필요해서 말씀드리고자 합니다. 코골이는 수면 중에 여러가지 원인으로 코를 통한 정상적인 호흡을 못해서 입으로 숨을 쉴 때 좁아진 상기도, 즉 코 연구개라 불리는 입천장의 뒷부분인 목젖, 혀, 인두 이런 부위들이 좁아져서 이곳을 지나는 공기의 흐름이 빠르게 통과하면서 발생하는 진동 소리를 말합니다. 상기도가 좀 더 좁아지게 되고 막히게 되면 저호흡이나 무호흡이 동반될 경우 가능이 높아 일종의 건강에 대한 경고음으로 해석할 수도 있습니다. 코를 곤다고 해서 모두 비정상은 아닙니다. 문 밖에서 코 고는 소리가 들리거나 1m 정도 떨어진 곳에서 속삭이는 소리보다 더 큰 소리로 소음이 들린다면 문제가 됩니다. 사회적으로는 크고 코 고는 소음으로 인해 주위 사람들로부터 따돌림을 당하고, 또 만성적인 수면 부족으로 주간의 사회활동, 업무 능력이 떨어지며 학생들은 성적이 뒤처지기도 합니다. 코골이가 심각한 질병임에도 불구하고 코골이를 질병으로 인식하지 못하는 점이 참으로 가장 안타깝다는 점입니다. 아래는 코골이와 수면무호흡증을 가진 환자의 자는
모습입니다. 여러분이 한번 듣고 이 자는 모습을 보면서 어떻게 생각하십니까? 수면도 고르지 못하고 수면무호흡이 올 때는 온몸이 떨리면서 숨을 쉬기 위해서 굉장히 고통을 많이 받습니다. 옆에 자는 사람은 매우 놀라 아주 어쩔 줄을 몰라 하는 경우가 대단히 많습니다. 여러분이 이와 같다면 꼭 치료를 받으십시오. 보세요. 아주 심하시죠. 코골이의 원인은 여기서는 코를 고는 원인이야 천차만별이지만 환자 자신이 이미 알고 계시듯이 코를 곤다는 사실이 중요하며 내 몸에 얼마나 해롭고 또 치료법이 있는지 정말 치료가 가능한지 그것이 중요한 문제일 듯 완전한 치료법을 알고 싶은 것이 중요하다 생각돼요. 치료에 더 설명을 드릴까 합니다. 코골이의 치료법에는 수술요법과 비수술요법이 있는데요. 수술요법은 주로 이비인후과에서 수술로서 대행하고 있습니다. 첫째 비강수술, 두 번째는 구강내 임플란트 수술, 세 번째는 연구개 축소 레이저로 수술, 또 네 번째는 피판 수술이라고 목젖과 연구개, 목젖과 주위 조직을 절단 절개하는 구강을 아주 넓게 해주는 수술입니다. 이것은 아까 보신 그림과 같이 구멍이 뻥 뚫어졌지만은 마실 때 아주 초크가 오고 그냥 아주 맥혀서 아주 콜록콜록하게 되는 경우가 많습니다. 평생을 고생을 하셔야 됩니다. 수술 후 코를 고는 사람들은 수술 전보다 더 큰 소리로 코를 곱니다. 구멍을 크게 뚫고 나서 아마 공명 현상이 일어나는지 어떻게 큰지 모릅니다. 저도 수술을 받았지만은 고생 많이 했습니다. 근데 뭘 먹기만 하면 그냥 초크가 오고 그냥 탁탁 숨이 막히고 목에 걸려서 아주 고생을 많이 합니다. 코는 더 심하게 골고요. 그래서 저는 코골이 수술은 절대 권하고 싶지 않습니다. 두 번째 비수술요법은 CPAP이라고 하는 한국말로 양압기라고 하는 건데 산소호흡기와 가습기를 끼고 자는 건데 아주 불편해서 정 어쩔 수 없는 분들은 그걸 끼고 자는데 한국 분들은 거의 견디기 힘들고 착용하기 힘들고 또 오히려 더 잠을 못 자서 차라리 안 끼고 그냥 견디는 경우가 참 많습니다. 또 구강내 장치라는 게 있는데 두 번째 치료하는 이 구강내 장치는 운동선수들 쓰는 마우스 같은 것을 입에 끼고 자는 건데 나이트 가드라고도 하는데 그거 비슷한 겁니다. 그걸 끼고 자면 코골이와 수면무호흡이 방지됩니다. 그러나 100% 완치라든가 영구적으로 치료가 된다는 것은 보장할 수가 없으니 치료를 선택할 때 잘 상담을 해서 나한테 맞는 영구적인 치료가 되는 구강 마우스 가드를 선택해서 끼셔야 될 것 같습니다. 우리가 말로는 스노우 스토퍼라든가 안티 스노링 디바이스라든가 여러 가지 영어로 말이 있습니다. 구강내 장치입니다. 마우스 같은 똑같은 겁니다. 또 세 번째로는 물리적으로 축구공을 등에 업고 잔다든가 어떤 물리적인 양복 옷을 입어서 수면 자세를 바꿔줌으로써 또 코를 안 골게 하는 방법.
또 네 번째는 약물 치료가 있는데, 약물 치료는 약을 먹기도 하고 또 스프레이를 하기도 하고 또 향기를 뿌리고 냄새를 풍기고 또 약을 먹기도 하는데, 이 모든 것이 잠시 뿐이지 영구적이 안 됩니다. 그래서 치료를 할 때는 잘 선택해서 하셔야 될 것 같습니다. 치료를 안 받으면 어떠한 증상이 나타날까? 이 후유증에 대해서 말씀드리겠습니다. 첫째는 뇌의 산소 공급이 저하로 기억력 감퇴와 사무 능력, 또 깜빡깜빡하는 기억력이 감퇴가 오고, 또 아주 이제 심하다면 우리가 치매라고 할 수 있는데, 치매를 꼭 이것 때문에 온다고는 말씀드릴 수가 없는 거고, 우리가 깜빡깜빡 잃어버리는 거, 이런 거 같은 거라든가, 또 기억력 상실은 우리가 생각해 봐야 될 것 같습니다. 두 번째로 혈압 이상 및 심장마비, 심장질환의 원인이 되며 만성 피로와 주간의 졸림이 유발됩니다. 또 네 번째로는 학생들한테 또 사무 일을 하시는 분들에게 드리는 말씀인데, 자도 피곤한 수험생들에게 수면 무호흡이 있을 경우 수면 시 뇌에 충분한 산소 공급을 못하여 다른 사람의 2배의 노력 없이 암기력이나 집중력이나 성적이 오를 수 없습니다. 또 다섯 번째, 코를 곤다는 것은 가정생활에 방해가 될 뿐 아니라 아주 싫어하는 사람으로 낙인되며 다른 사람들의 수면 방해와 휴식을 방해합니다. 여섯 번째로 구강 건조증과 충치가 유발됩니다. 아래 그림은 구강 수술을 해서 목구멍을 아주 크게 뚫어놓은 건데, 그렇다고 숨을 잘 쉴 것 같지만 절대 안 그렇습니다. 코를 더 골고 소리가 더 큽니다. 그래서 수술은 주의하셔야 돼. 저도 수술을 받았지만 너무너무 고생하고 아팠지만은 밥을 먹고 물을 마시면 사례가 잘 들리고, 또 코는 또 2배 이상으로 더 크게 골고 있습니다. 수술은 권하지 않습니다. 가운데 그림은 입안에다가 임플란트를 해서 떨림을 방지하는 건데, 이것도 별 효과가 없습니다. 그래서 저는 수술을 전혀 권하지 않습니다. 또 7번째로 아침에 기상시에 두통이 오고 불쾌감이나 코골이로 인한 구강 건조증 같은 후유증이 있습니다. 또 코를 고는 사람은 만성기관지염뿐만 아니라 수면 무호흡증으로 이어져 심근경색증, 당뇨병, 뇌졸중 등을 일으킬 수 있습니다. 코를 골게 되면 몸에 긴장이 오므로 빗속의 산소 공급이 떨어지기 때문에 심장은 충분한 산소 공급을 위해 더 많은 펌프질을 해야 하므로 혈압이나 심장 박동에 이상을 초래하게 돼 심각한 건강상의 문제를 일으키며 가끔은 자면서 숨을 멈추기도 하는데, 이것을 수면 무호흡증이라 하는 것입니다. 코골이는 많은 의사분들이 그렇게 쉽게 고쳐주지만 수면 무호흡증은 산소호흡기, 양압기 이외에는 특별한 방법이 없었습니다. 코 고는 소리가 크고 너무 크고 불안전한 자세뿐만 아니라 오랫동안 숨을 멈추고 숨을 안 쉬는 상태가 지속되면 함께 자는 사람은 매우 놀라며 불안하여 당황하게 됩니다. 앞에 그림을 보셨다시피 참조하세요. 또 수면 무호흡증은 일반적으로 혀나 편도선,
목젖, 살이 많이 찐 조직이 수면 중에 조직이 무의식적으로 이완됨으로 공기의 흐름을 차단하여 초래되는 질환으로 이런 증상이 반복되면 성인병을 유발하고 성길 발기부전증이나 성인 기능도 떨어진다고 합니다. 마지막으로 가장 어려운 환자는 목젖과 주의 연조직을 절개하고 수술을 받았거나 목에 임플란트 수술을 받았어야 했으며 모든 방법으로 치료가 안 될 경우 마지막 방법으로 100% 치료되는 것이지만 정말 사용하기가 불편한 산소호흡기, 양압기, CPAP이라는 것을 사용하셔야만 했던 분들이라든가 이것을 사용하는 것이 얼마나 불편하고 사용을 포기하는 분들이 많은 걸로 압니다. 아직도 많은 사람들이 치과에서 코골이와 수면무호흡증을 고친다는 것을 모르고 있다는 것입니다. 안타까울 뿐입니다. 코골이 때문에 받는 스트레스, 코를 곤다는 것은 가정생활에 방해가 될 뿐 아니라 아주 싫어하는 사람으로 낙인데요. 다른 사람의 수면 방해와 휴식을 방해한다. 합숙을 하며 일하는 근로자들에게 치명적이죠. 합숙하는 방에서 왕따는 물론 다른 모든 동료와 인부들이 숙면으로 피로를 회복해야 하거늘 피치 못할 피해를 줄 뿐 아니라 본인은 코골이와 더 나아가 수면무호흡증까지 동반할 수 있으며 충분한 숙면을 취하지 못하여 큰 사고의 위험이 크지만 누구도 원인을 밝혀내지 못합니다. 모든 일하시는 근로자들이 너무 피곤해서 잠을 자야 되는데 누가 코를 심하게 골고 있다면 아주 숙면을 취하기가 힘들게 되겠죠. 남의 큰 피해를 주게 됩니다. 셋째로 휴가나 사업상 여행을 가려면 같이 잠을 자야 하는 동반자가 같이 잠자기를 꺼려합니다. 이것은 코를 고는 자신도 잠잘 때 자기의 코 고는 습관을 걱정하여 하게 되고 남을 의식하여 충분한 잠과 휴식을 취하지 못하게 되는 것입니다. 가정에서 코골이 소음으로 인하여 이혼하는 경우도 있으며 약 48%의 환자는 발기불능이나 성욕 감퇴를 일으키기도 합니다. 또 약 30%의 환자에서 야뇨증이 심하고 아침 기상시 머리가 무겁거나 두통을 경험하게 된다고 하네요. 더 큰 문제가 되는 것은 코를 골면서 자는 도중 10초 내지 20초 이상 숨을 쉬지 않다가 다시 쉬고 하는 무호흡증입니다. 비만을 동반한 코골이 환자의 약 50%에서 고혈압이 발생하며 심지어 혈액 속의 저산소증, 부정맥, 심부전증, 또 급사를 일으킬 수도 있으므로 조기 진단과 치료가 필요하다고 합니다. 아래 그림과 같이 목젖이 아주 큰 사람이라든가 또 편도선이 많이 푼 사람이 있어 숨을 쉬기 굉장히 곤란한 사람도 제 기구로 완전히 100% 치료가 되었습니다. 지금부터 코골이와 수면무호흡증을 완전히 치료할 수 있는 100%의 가까운 효과를 가진 아래 그림과 같은 저의 구강내 장치를 소개할까 합니다. 케어프리 스노스토퍼라는 이름으로 닥터홍이 발명한 세상의 유일무이한 구강 장치입니다. 케어프리 코골이 뚝 멈춤 장치에 대해서 말씀드리겠습니다. 이 장치는 본인을 포함하여 많은 수의 환자에게 효과적인 것을 입증했습니다. 효과는 환자의 신체적 또는 의학적 상태에 따라 환자마다 다르지만 97%의 성공률로 많은 사람들을 도와왔습니다. 더 성공적으로 만들기 위해 지속적으로 개선하고 있습니다. 저는
지금 현재까지 3,000명 이상의 환자들을 다 치료했습니다. 거의 97%를 완쾌시켰습니다. 그 사람들은 지금도 10년, 20년을 지금 제 걸 사용하고 있습니다. 코골이가 얼마나 심하고 심각한지에 상관없이 저는 다 고칠 수 있습니다. 케어프리 스노우 스토퍼를 마지막 치료로 선택하십시오. 만일 코골이와 수면 무호흡이 완전 치유 안 되면 다음날 치료비를 환불합니다. 아래 그림과 같으며 입에 끼고 자는 모습입니다. 이 세 가지는 구강내 장치의 그림이고, 마지막은 제가 입에 끼고 자는 모습을, 환자가 끼고 자는 모습을 보여주는 그림입니다. 이 그림은 투명하여 남이 끼고 자는 줄을 모르고 나만 알고 끼고 잡니다. 케어프리 스노우 스토퍼 장치의 효과. 코골이, 이갈이, 수면무호흡증, 이를 꽉 물고 자는 증상들을 완전히 치유하는 마우스피스 같은 마우스가드 운동선수들이 사용하는 것과 유사한 것입니다. 환자가 취침 전에 입에 끼우고 자면 자연 치유가 되는 장치를 말합니다. 첫 번째, 자도 피곤한 수험생들에게 수면 시 뇌에 충분한 산소 공급을 하여 암기력, 집중력을 증대시키고 수험생의 학업 성적을 증가합니다. 두 번째, 수면 시 장치를 입에 끼는 즉시 코골이가 방지되고, 투명한 색이라 누구도 코골이 방지 장치를 끼고 자는 줄을 모릅니다. 코골이와 수면무호흡증 제거 부작용이 전혀 없습니다. 밤에 이갈이 방지, 턱 조인트 통증 완화. 마지막으로 코골이와 수면무호흡증은 절대 고칠 수 없다고 판정받은 분으로 CPAP, 한국말로 양압기까지도 사용하지 못하는 분들에게도 즉시 효과를 볼 수 있습니다. 또 잠버릇이 엉망인 경우 마지막으로 선택하는 치료 방법으로, 양압기는 수면 중 움직이기가 힘들지만 이 코골이 뚝 장치는 수면 자세, 자유자재 변동이 가능하고 내 맘대로 움직일 수 있고 말도 할 수 있습니다. 또 수술이 필요 없고 전혀 고통이 없습니다. 또 술을 마셔도 입에서 장치만 빼지 않으면 안심하고, 수면제, 안정제 혹은 어떤 약도 거의 무관한 제품은 거의 없으나 이 제품은 어떤 경우라도 도움이 됩니다. 약의 복용량에 따라 차이가 조금 있을 수는 있습니다. 또 2-3번 치과 방문만으로 코골이 장치가 완성됩니다. 수면 중 치아를 꽉 물고 자는 습관도 없어집니다. 아래 보는 거는 또 한번 보여줬습니다. 이렇게 끼고 자서 아무도 모릅니다. 또 문제 발생 시 즉시 치과에서 수리가 가능합니다. 성기능과 관련 기품으로 코골이 뚝을 착용하면 성기능 향상도 되고, 또 특히 말씀과 강연, 연설 등으로 성대를 보호해야 할 가수나 강사, 성직자에게 필요한 빈번한 강의나 강연 목회에도 성대가 필요하지 않고 입원이나 수술이 필요 없습니다. 어떤 활동에도 지장이 없습니다. 운전 중 졸음도 해소됩니다. 여러분도 이와 같이 깊은 잠을 잘 수가 있습니다. 닥타홍 케어프리 스노우 스토퍼에 대해서 말씀드리겠습니다. 케어프리 코골이 뚝 멈춤 장치는 닥타홍이 발명한 구강내 장치로서 닥타홍 치과에서만 제작하여 치료하고, 한 번 만들어 수면 중 구강내에 끼시고 주무시면 반영구적으로 사용할 수 있으며, 코골이
수면무호흡이 완전 치료됩니다. 기성품으로 판매되는 것은 없으며 반드시 환자가 내원하여 환자의 구강과 꼭 맞는 맞춤 구강 내 장치를 제작 치료 받아야 합니다. 만일 코골이와 수면무호흡이 완전히 치유 안 되면 다음날 치료비 전액을 환불해 드립니다. 저의 병원 장소는 아래와 같습니다. 많이 예약하시기 바랍니다. 감사합니다.